హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు నేను ఫ్రిడ్జ్ ఆర్గనైజేషన్ చూపిద్దాం అనుకుంటున్నాను. నాది చాలా చాలా చిన్న ఫ్రిడ్జ్, పెళ్ళైన కొత్తలో తీసుకున్నాను. సో చాలా తక్కువ టైంలోనే రియలైజ్ అయ్యాను, ఎప్పుడైనా మనం తీసుకునేది ఫ్యూచర్ని దృష్టిలో పెట్టుకొని తీసుకోవాలని. సో ఈ మసాలా పౌడర్స్ అన్నీ నాకు ఆంధ్రా నుంచి వచ్చాయి, మనకి ఇక్కడ అంత మంచిగా దొరకవు బరోడాలో. సో దానికోసం నేను ఫస్ట్ అన్నీ తీసేసుకుంటున్నాను బయటికి. అండ్ అలాగే ఫ్రిడ్జ్ ఆర్గనైజ్ చేసే ముందు రోజు ఏం చేశానంటే డీఫ్రాస్ట్ చేసి పెట్టేశాను, ఐస్ గడ్డ ఏం లేకుండా ఫ్రీజర్లో. క్లీనింగ్ అనేది నెవర్ ఎండింగ్ ప్రాసెస్, మనం ఎన్నిసార్లు చేసినా వస్తూనే ఉంటుంది, మనము చేయాల్సి వస్తూనే ఉంటుంది. సో ఇప్పుడు నేను దానికోసం ఒక క్లీనింగ్ సొల్యూషన్ రెడీ చేసుకుంటున్నాను. దానికోసం ఒక కప్ వెనిగర్, కొంచెం వంట సోడా, అలాగే ఒక కప్పు మంచినీళ్ళు వేసుకొని, కొంచెం ఏదైనా లిక్విడ్ ఉంటుంది కదండి మనం గిన్నెలు తోముకునేది, అది ఒక 2 to 3 డ్రాప్స్ వేసుకున్నామంటే మనకు సొల్యూషన్ రెడీ అయిపోయింది. ఇదైతే మనకు కెమికల్ ఫ్రీ ఉంటుంది కదా. ఇప్పుడు నేను మీకు ఒక చిన్న టిప్ చెప్తాను. నార్మల్గా మనకు ఈ ఫ్రిడ్జ్ని అటాచ్ చేసే రబ్బర్ది ఒకటి ఉంటుంది కదా, సో దాని లోపల మురికి పేరుకొని పోతే మనం తీయడానికి చాలా కష్టపడతాము. అదే ఇయర్ బర్డ్ని ఆ సొల్యూషన్లో ముంచి ఒకసారి ఇలా లోపలికి పెట్టి అన్నాము అని అంటే మనకు క్లీన్గా వచ్చేస్తుంది. మీరు కూడా ట్రై చేసి నా కామెంట్ సెక్షన్లో చెప్పండి. సాంబార్ ఉల్లిపాయలు మనము పొద్దున్నే తీయలేమండి ఆఫీస్కి వెళ్ళే టైంలో, సో అందుకని ఇలా వాటర్లో ఒక 1/2 అవర్ సోక్ చేసి పెడితే ఈజీగా వచ్చేస్తుంది. అలాగే వెజిటేబుల్స్ పైన ఉన్న మురికి అండ్ పెస్టిసైడ్స్ ఇవన్నీ పోవాలి అని అంటే వాటర్లో ఒక 4 టేబుల్ స్పూన్స్ ఆఫ్ వెనిగర్ వేసుకొని ఒక 15 minutes సోక్ చేసుకున్నాము అని అంటే మనకు అవన్నీ పోతాయి. అండ్ అలాగే వాటిని నీట్గా తుడిచేసి పెట్టేసుకున్నామంటే ఫ్రిడ్జ్లో మనం ఏ భయం లేకుండా వాడుకోవచ్చు. అండ్ ఇలాగే పెద్ద పెద్ద వెజిటేబుల్స్ అన్నిటికీ ఇలాగే చేస్తాను, లైక్ టొమాటోస్ ఇవన్నీ ఉంటాయి కదా, అన్ని వెజిటేబుల్స్కి అలాగే చేస్తాను. మనకు కరివేపాకు అనేది ఆంధ్రాలో దొరికినంత ఈజీగా దొరకదు మనకి ఇక్కడ. నాకు చాలా ప్రెషియస్ అనమాట కరివేపాకు. సో అందుకని నేను బల్క్గా తెచ్చుకొని ఒకేసారి ఒలిచి పెట్టేసుకొని ఈ విధంగా టిష్యూ పేపర్ వేసి గ్లాస్ బాటిల్లో స్టోర్ చేసుకుంటాను. అండ్ అలాగే పచ్చిమిరపకాయలకు కూడా ఇలాగే తొడిమలు గిల్లేసుకొని పెట్టుకుంటాను. ప్రతి లీఫ్ వెజిటేబుల్ని నేను అలాగే పెట్టుకుంటాను. మీరు నమ్మండి, ఒక 15 days వరకు అసలు ఏం పాడవు, ఆకులు అయితే అలాగే ఫ్రెష్గా ఉంటాయి. బ్రొకోలీని మామూలుగా మనం ప్లాస్టిక్ ర్యాప్ చేసి పెట్టుకోవచ్చు, లేదు మనం పొద్దున్నే ఆఫీస్కి వెళ్ళే వాళ్ళం అనంటే ఇట్లా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని టిష్యూ పేపర్ బాక్స్లో పెట్టేసుకోవచ్చు. సో సేమ్ అలాగే కాలీఫ్లవర్ కూడా, లేదు అనంటే మీరు ఇలాగ ప్లాస్టిక్ కవర్ ఉంటుంది కదా ర్యాపర్, దాంట్లో ర్యాప్ చేసి పెట్టుకోవచ్చు క్యాబేజీ, కాలీఫ్లవర్. సేమ్ అలాగే స్ప్రింగ్ ఆనియన్స్ అండ్ వెల్లుల్లి కాడలు అంటారు వీటిని. సో వాటిని కూడా ఇలాగే క్లీన్ చేసుకొని ఇలా స్టోర్ చేసుకున్నామంటే చాలా చాలా రోజులు ఉంటాయి. సో కొన్ని అన్ని వెజిటేబుల్స్ని మనం బౌల్స్లో పెట్టి చేయలేం కదా, సో అందుకని నేను ఈ కాటన్ బ్యాగ్స్ కొన్నాను. చాలా అంటే చాలా బాగున్నాయి, మనం యూస్ చేసుకోవచ్చు, వాష్ చేసుకోవచ్చు, అసలు రఫ్ అండ్ టఫ్ ఆడచ్చు. అండ్ ప్లాస్టిక్ ఫ్రీ కిచెన్ చేయాలి అనుకున్నాను నేను, సో అందుకే మనము అన్ని బాక్స్లో పెట్టలేం కదా, సో అందుకని ఇలాంటివన్నీ నేను ఇందులో పెట్టేసి టై చేసుకొని రాసుకుంటానన్నమాట. నిమ్మకాయలు ఎప్పుడు ఫ్రెష్గా ఉండాలి అంటే ఇలా వాటర్లో పెట్టి ఫ్రిడ్జ్లో స్టోర్ చేసుకున్నామంటే చాలా చాలా రోజులు ఫ్రెష్గా ఉంటుంది. అండ్ 2 to 3 days వాటర్ చేంజ్ చేస్తూ ఉండాలి. అండ్ అలాగే మటర్ ఇలాంటివన్నీ మనము ఒకేసారి పెట్టేయకుండా ఒలుచుకొని మన ఫ్రీజర్లో ఫ్రీజ్ చేసుకున్నామంటే ఎన్నో రోజులు ఉంటుంది. అండ్ అలాగే ఈ ఆనియన్స్ని కూడా నీట్గా మనము ఇలా తీసేసుకొని ఒక బౌల్లో వేసుకొని పెట్టుకున్నామంటే వీటిని కూడా మనం ఈజీ యూజ్ ఉంటుంది. ఈ టిప్ అయితే చాలా చాలా యూస్ఫుల్ అవుతుంది.
పాలని మనం అలాగే గిన్నెలో పెట్టేయడం వల్ల స్పేస్ చాలా ఆక్యుపై చేస్తుంది. అలా కాకుండా ఒక గ్లాస్ డబ్బా తీసుకొని దాంట్లో పోసి పెట్టుకున్నాము అని అంటే మనకు ఈజీ యూజ్ ఉంటుంది. అండ్ అలాగే ఆ పాలు పోసేసిన తర్వాత గిన్నె కూడా పాడవకుండా దీంట్లో పెరుగు తోడు పెట్టుకున్నాము అని అంటే మనం అంతా యూజ్ చేసుకోవచ్చు. అండ్ అలాగే ఇప్పుడు నేను టమోటాస్ ఇలా నిలబెడుతున్నాను సో దట్ ఈజీ యూజ్ ఉంటుంది కదా. కాటన్ బ్యాగ్స్ అయితే చాలా బాగున్నాయి. ఫ్రిడ్జ్లో మనం ఎప్పుడూ ఒక స్పేస్ అనేది డెడికేట్ చేసేయాలి కొన్నిటికి. సో ఇప్పుడు నేను చేస్తున్నాను కదా దోసపిండికి అలా. అండ్ అలాగే పొడిలన్నీ పురుగు పట్టకుండా మనం ఫ్రిడ్జ్లోనే పెట్టుకోవాలి కదా. దాన్ని కొంచెం ఆర్గనైజ్డ్గా ఇలా ఒక బాస్కెట్లో పెట్టేసుకున్నామంటే చాలా స్పేస్ సేవ్ అవుతుంది. అండ్ మనం బాటిల్స్లో సపరేట్గా పెట్టుకోవాలంటే ఎక్కువ స్పేస్ తీసుకుంటుంది కదా. సో ఇక్కడంతా డైరీ ప్రోడక్ట్స్కి నేను డెడికేట్ చేసేసాను. అండ్ ఇవన్నీ బ్రోకలీ, పాలకూర ఇవన్నీ అనమాట. నేను అంత ఈజీగా వాడను. సో పచ్చిమిరపకాయలు ఎక్కువ వాడుకుంటాను కాబట్టి ముందు. అండ్ పైన మొత్తం లెఫ్ట్ ఓవర్ కర్రీస్కి అండ్ మనం వెన్న తీస్తాం కదా దానికి. బఠానీలే కాకుండా మనం కొబ్బరి కూడా తీసి పెట్టుకోవచ్చు. నా దగ్గర కొబ్బరి లేదు. ఒకవేళ కొబ్బరి ఉన్నా నేను అలాగే పెట్టేసుకుంటాను తీసేసి. ఫ్రిడ్జ్ టాప్ కూడా నేను చాలా ఎక్కువ వాడుకుంటాను అనమాట. నాకు మొత్తం మిస్సలీనియస్ ఏది ఉందో అంతా ఒక ఆర్గనైజర్గా నేను అందులోనే పెట్టేసుకుంటాను. అండ్ ఈ టిష్యూ పేపర్స్ కూడా నాకు మాడ్యులర్ కిచెన్ అయినా అంత స్పేస్ ఉండదు. సో అందుకని నేను అలా యూస్ చేసుకుంటాను. సో ఫైనల్గా ఇలా ఉందన్నమాట ఆర్గనైజర్గా. అండ్ అలాగే నేను ఏమేమి కూరగాయలు ఉన్నాయి మనకు ఆ కాటన్ బ్యాగ్లో కనపడవు కదా. సో ఏమేమి ఉన్నాయనేది ఇక్కడ రాసుకుంటాను. అండ్ ఆ తర్వాత మెనూ కూడా ప్రిపేర్ చేసేసుకుంటాను వీక్కి. లెఫ్ట్ ఓవర్స్ కూడా రాసి పెట్టుకున్నామంటే మనం మర్చిపోయేది ఉండదన్నమాట. సో అదండి వీడియో. మీకు నచ్చిందనే అనుకుంటున్నాను. లైక్ చేయండి అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.